శ్రీమాత్రే నమః. శ్రీ లక్ష్మీ స్తుతిః. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మీరు లైక్ చేస్తే 10 మందికి ఈ వీడియో వెళ్తుంది. సరసిజ నిలయే సరోజహస్తే ధవళాంతరాం సుఖగంధమాల్యశోభే భగవతి హరివల్లభే మనోజ్ఞి త్రిభువన భూతకరి ప్రసీద మహ్యం. వందే పద్మాకరం ప్రసన్నవదనాం సౌభాగ్యదాం భాగ్యదాం హస్తాభ్యామభయప్రదాం మణిగణైర్నానావిద్భూషితాం భక్తాభీష్టఫలప్రదాం హరిహర బ్రహ్మాదిభిः సేవితాం పార్శ్వే పంకజశంకుపద్మ విధిభిర్యుక్తాం సదా భక్తిభిः లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీరంగధామేశ్వరీం దాసీభూతసమస్తదేవవనితాం లోకైకదీపాంకురాం శ్రీమన్మందకటాక్షలబ్ధవిభవేద్బ్రహ్మేంద్ర గంగాధరాం త్వాం త్రైలోక్యకుటింబినీం సరసిజాం వందే ముకుందప్రియాం. శ్రీమాత్రే నమః. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నమస్తే.